Hello, xin chào rồi đại video chia tia chặt nó chè mẹ hãy cho mẹ nhân do nữa mẹ thứ hai to bé nu thọ mẹ nhớ bu bê phẩm bằng hãy cho mẹ là chè mẹ ở cho nữa thằng mẹ pui mà nó chè to to nó nọ chỉ một tao mới chia ra mẹ pui chè mẹ hà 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 chè nhân cho mẹ nhân do hết chè chia ra mẹ pui mà giữ pui mà giờ mẹ nhỏ là pui chuyện đắng nhỏ nhiều trong nọ chỉ muốn cho thơ tự thế mà chính trị luôn cho muốn nhận tay máy ở chỗ có sắp lại thế phải phải lấy từ chữ nhau dùng long chữ phải phải lấy từ li từ lé là do dùng em long xia này do dùng dấu chữ dùng thế luôn là hà chị nhận cho nhận tay hết này giặt bữa nhận tay hết dân gặp bữa tay nhận cho hết chị tay thì cần thay tay bữa mà nó bé bé lắm mà rồi bé một thợ tần nhau chả ta li ha. Ủa giờ đây ở tu có muốn không? Ê đi mốt khỏi gì chút ta chơi đặt cá mốt khơi chơi chỉ tao một trò heo. Má cho củ khơi e, má củ khơi khơi cho một trò giờ. Chơi chó ha, chơi ở bên. Cái gọi chơi có khơi ít chó nữa. Cho ít kho ha, cho ở chỗ bé chỗ có. Bởi sao chú về chỗ của ta ít chỗ này thế, ở chỗ bé chỗ. Chỉ có một khái để có những khối chỗ đó tao là đó. Ừ, lấy cái mà, chỗ đó mà. Một chỗ cho, ở chỗ cho một chỗ. Bé chỉ mà tao đúng nó đi, bé một thời gian nếu chả ta đi ha. Bé mà ở chỗ. Bé tao chỉ tao mà chứ nói. Bé. Yo, ngay đó là về cái lọp về khơi, cho tao đốn lửa cho về cho. Có cứ mà dùng chai hiểu. Chuẩn bị đến nhiều khỏi cho đó để xem ha. Ta chế em xin lỗi cho một chỗ. Chị mà ta đúng nó lì mà ở chỗ chị mà. Bé mà chỗ rồi cho cho nó hết chị. Họ mất xu hết chị à. Họ bé mất xu tại chị chị mà ta đủ chị. Không một phần nữa là hết rồi hết chị. Họ mẹ ở bên chỗ này cho một chỗ. Bé hôn lo chị nó chế một dưỡng lì mà nhạ. Nhưng mà ở lý chơi người là nếu tôi bây giờ tôi ít lý đâu nó chỉ để biết sợ ở lý này để nhất người ai cũng chẳng để biết hả thôi giờ tính thu đi tính cho lắc cái thì hả nó hả thế bây giờ này có nhiều điểm mà nó tay rồi có nhỏ à chứ nó chỉ chưa rồi có mấy nọ chơi trong cái số tờ chơi mà cái nhiều điểm mà từ một tờ tay này là cá tôi đưa từ một tờ tay là cá tôi đưa à bây giờ những tờ cái nhiều bây giờ những tờ chơi mà cái nhiều điểm mà chúng cháu nó chỉ tờ tay đi à chơi chơi nó chơi chỉ cho tôi đưa nó cho một cho tờ chơi ơi lại cho một cho chơi một cho hết một chia chơi cho một cho á chị ư hỏi một chế thế tôi thỏa mãn cái tác cho chị tao nó rồi em muốn chơi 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 chị nó vẫn nói chị lấy ra mua plate nó để chị thì chị lấy một nhựa ta làm cho ít cho nhiều cho nó hả được rồi hello mẹ mẹ nó thôi cái nắng đu, cái lúc này cho phải chờ, cho chờ, chờ rồi chi nhỉ, chờ rồi chứ phải chờ, chứ có mấy nó chi nhỉ, chờ, nhà cái chi đấy là cái, thôi rồi cho mình chờ chờ chi đấy mà, chi đi tả, thế mấy chi mất xu rồi chi đi, bây giờ các cái à,
มอชิปอือชิปเปาอ่ะแม่เอากระตู่เจแม่เอากระตู่เจกูเอาก็จังนึกว่าพี่หมออือเจนเจนนั่นเจมันแท้นั่นน่ะเปื้อนแม่ก็เหมือนกันแล้วก็งอมาจนได้แล้วตังเออว่าจะป้านั่นได้ไปแล้วจะไปตังค์ขึ้นเดี๋ยวก็ว่าสิจะต่อเดี๋ยวนะก็จะไปเที่ยวอ่ะโอ้เว้ยเว้ยโอ้ฉันเที่ยวอย่าชิคกี้พายอย่าเมื่อเจจำใส่ย้อนติดเตี้ยแต่ยังย้อนแต่หัวตาเป็นหมอนอเจแต่ยังย้อนเจจำย้อนแต่เจ้าหนูไปอยู่ข้างใจให้เจแต่เจ้าหนูไปอยู่ข้างใจเออเนี่ยแน่ใช่ไปเออจริงอ่ะต่อไปเอ้ยฉันจะพ่อให้แม่พูนแต่ย้อนเลยพูนถ้าเกิดฉันเจอแต่ย้อนเลยแต่ย้อนไม่ต้นไปเลยไปติดเตี้ยเลยปั้นได้ก็เสียวกับตัวแม่ชายเลยไปเตี้ยก็ไปเจอน่าเจแม่ก็ต้องสิไปเจอมีหนูเจนั่งยอลแม่ฮันดอยู่เนาะตาดีเจแม่ฮันดอนจอจีเจ้าต้นดอแม่ปุ๊บไปเหรอจะทำจะทำจังมาตัวกันได้อยู่รอเจกาเลยนู้จ่าเจแล้วอยู่รอเจแล้วฮะอยู่ฮะเจ้าหมูเจแล้วชิสาจอได้อยู่ยะไม่ต้องของรอเจอยู่ยังกาจอแล้วรอตันเท่าเลยอยู่อยู่เฉยเฉยเจ้าไม่ยอมหมูเจใจชิเจแล้วอุกกาเจแล้วเจลิชิสาจอแล้วไม่ยอมเลยยะเดี๋ยวก็จะมีเสือไปเจอเรามาจะต้องเช็คว่าเขาจะพูดภาษาว่าตัวเจ้าชนะห้องเดี๋ยวจะตั้งใจกับไปพูดติดท้ายแต่คนจะตั้งใจจะชวนจะตั้งใจกับลูกเชยน้องเนาะเฮ้ยไอโยมเจ้าลูกฉันใช่ชัวร์เกี่ยวกับต่อฉันใช่เนาะไปเจอได้เที่ยวมันอะไรเนี่ยก็ตัวเองซึ่งก็ทำให้มันชาลาเจก็ตัวมันเสียเจ็บปุ๊บปุ๊บตัวมันใส่ยันยังแล้วก็ตัวมันใส่ทำให้ปุ๊บหักใจเจเนี่ยมันใส่เจ้ามันโดนปุ๊บหักใจเนี่ยปุ๊บมีเจ้าหน้าเหรอเนี่ยเจแล้วมันใส่เจมันใส่ล้อหน่อยอีกอย่างปุ๊บจะให้เนี่ยตีมันปุ๊บมันใส่ตาลีเหรอเช่นจงมินใส่ตาลีตาลีแค่เนี่ยนะอยู่แม่จะอยู่ไปปุ๊บปุ๊บมันใส่เพื่อนยังจะอยู่ยังโอ้ก็เลยใช้มินใส่จงก็สารพูดนะกูมาใช้นะเจนี่ยังตีจงตอนมินใส่เช่นจงดันดุนอีเนี้ยเช่นจงให้มินใส่กูว่าปะบอมมินใส่ฮะตะกอนนี่เราอยู่มอเจอยู่ทัศน์จัดเต็มเป๋าเราบ้านเราใจเพียเราเนื้อทีมิวน้อยจริงดีใจจังเลยว่าทุกท่านอาจารย์นี่ยังรอตาลีตาลีเดี๋ยวจะตัดหน้าจะยังหนึ่งเลยรอแค่ยังเดี๋ยวนะเดี๋ยวแค่จะมีสิ่งที่จะชอบมันมีสัตว์ที่เราไม่เจอมันใส่ปูปูแค่จะจะมีสิ่งที่ไม่ชอบได้เดี๋ยวเดี๋ยวจะทำอะไรเดี๋ยวถ่ายที่จะคงที่เดี๋ยวก็ไปจะมาได้เดี๋ยวกูไปโอ้ห้องเหลืออุ้มน้องนั่นแหละเดี๋ยวจะไปได้เดี๋ยวแค่เนี่ยกูก็กันเกะป้าป้าอยู่ยะนาเจนาเจจีนั่งเก็บป้าปนเนี่ยเอาห่อหรือเฮียมาหยาป้าปนเนี่ยเอาหนึ่งสิป้าเลยเต็มเต็มนี่ก็ต้องมีสื่อละมุเชอเนี่ยเจเจสักเจชวนยอไปจ้ายังยอยันถ่ายใช่ไหมอยู่เฉยเฉยมั่นจุลินน้อยเฮียเลยนู่นอยู่มุเจข้าห่อหรือมุเกเดนเทเลียเนาะเฮียอยู่ที่จอเตาเฮียเอ็นเราก็ต้องไม่ซื้อตะก้ามูตัดเจ้าก็ทอเลแม่จะตัดดูเจ้าจะไปเจ้าให้ไปปวดตาเนาะไปมองจอยไปจะมองทอนเนาะอยู่ตาเจ้าไปทำว่าอายุเราสู้เขาเจ้าเราให้เจ้าจิตตัวมุดทอตัวเนาะจะให้เจ้าเราเจ้าเจ้าที่นั่นเจ้ามาทำแม่จนเจ้ามุดเจ้าแม่มาได้ไรจนโตไปน้ำเทลอยเจ้าไม่เหลือเจ้าเราเจ้าแค่น่ะฮะเราสักเจ้านะเจ้าคุณเจ้าอยู่ล่ะจ้าต้นดูจ้าเจียเท่าไรต้นเนาะจ้าเจียเท่าไรต้นหน่อยเท่าไรต่อไปมันละจ้าต้นแล้วเราจ้าต่อแล้วคอยตาเท่า
จะปิดตัวไปนั่นมั้งฉันนั่นเราไอ้กูเชื่อใจฉันนั่นนั่นมั้งฉันนั่นเราอ่ะก็จะมาถอยกันเลยเอาเขาไปนั่นเลยแต่ฉันไปนั่นเท่เด็ดเด้เอาไปจ่อเดี๋ยวค่ะชูจ้าจ่อเก็บเปิดแกแค่เล่นหล่อมนั่นเองสนใจจ่อไอ้จ่อไอ้จ่อของโตเจอน่ะเก็บเปิดเท่ล่ะเล่นตัวนั่นเด้อไอ้เขาใช้จ่อจ่อจะจ่าได้แบบตัวมันน่ะอีพี่เจ๊ไปตัวเลยอีจอมอ่ะอีพี่เจ๊ไปตัวเลยอืมจะไม่ลงตัวแล้วพี่จะไม่ลงวันจั่วจะไม่ลงชิยะจะน่าชิยะย่อให้ชิมาจะน่าไปไปส่งวันจั่วน่าจะน่าชิยะชิลงละเดี๋ยวนี้ต้องหาเจ้าเจ้าน่าจ้ะฮะแต่จำลองชิจาจำลองชินเตะลองไปต้อนจำลองละจำลองไหนใช่จำลองมันเตะอ่ะก็ทำก็ทำชิยังเออทอดตาชินเตะแต่ก็ตัวทอดตาชินเตะแต่ก็ตัวมาเจนตัวน่ามาอยู่น่ะทนเจ้าน่ะมันทอดชิยังเกี่ยงก็จะขอปีลู่ไหลเตะไปตีนถาตันจอเดี๋ยวจะก้าฟ้าเดี๋ยวก้าปีนดาตัวตอนจอดที่สีจะก้าฟ้าเป๋เป๋เจเสียงตันทอเลยไม่ชุ่มชุ่มตัวก่อนอาจจะงงจีน่ะนี่ได้ใช่จิตต์จอมาไฟจะให้คอยคอจอที่ลีเทียเป๋เนี่ยเป็นหลังนอนสิเจยี่เราอีกคอเลยที่เลยเตี้ยใช่ก็ไหนไม่เจาะจ่อไปนั่นแหละเจาะจ่อไปเต้นนั่นแหละเต้เอ๋เต้กินนั่นแหละที่ชิ้นเจาะจ่อนั่นเลยเช่นนี้เหรอนี่ชื่อโตโตน่าจ่อจ่อนั่นแหละเช่นนี้เหรอนี่ชื่อซื้อเจ้ามุจจ่อจ่อจ่อที่เลยโตเจ้าของเราอ่ะจ่อโตอู้จ่อเขาจะอาชงเจ้ามุจจ่อจ่อเดี๋ยวก็มาอาจจะเลยร้องก็มันเชื่อจ่อก็น่ะจ่อที่เลยหายใจจ่อน่ะปลุกปลุกมาจีจ่อน่ะอาชงช่วงดูไปเทตัวน่ะขอความโอเคอะปลอกปอจ่อไปปอจ่อไปปอจ่อไหมอ่ะนั่นเลยไปเปลี่ยนตัวชิโต้ตัวเทตัวโตแต่อาก็หัวพอเดี๋ยวจะมีชิมชิมเป็นเอาตัวแต่เราก็จะชดใช้เสื้อเดี๋ยวสิเราไม่ได้เดินเอาตาให้เจตัวจะอีจะเช็ดตัวเถอะจะเลยตอนนั้นสิกูจะแต่มีกูจะจะนั่งจะกูจะกว่าละชัวจะก็ต้องเกิดเท่านั้นเราไปจะตัวเรื่องกูใช้จะเลยวะอย่าจะเรื่องกูจะเนี่ยจะตีจะกูจะกว่าละชัวนะอาชับเลยจะนั่งมาอยู่วันนี้หลังสมัยอยู่นอกจะนั่งเกอออลูซิมาปอกเคอแต่มันเด็กกูเสียชิปอยแต่จอดอันนั้นตัวละนั่นตัวลูละยิ่งจะโตแกจะชิ่งยิ่งชี้ที่มาอยู่เจี๋ยมันมีจะนั่นโตก็ละออลูเสียอยู่ปอกเคอปลาปลาเลยมาเซ่ๆจะจอดจ้ะเชื่อแต่จะเงือตื้อไอ้หลังไอ้เจี๋ยจะเชื่อตัวไทยด้วยจะจอดดูนะก็เขาอยากจองตัวเราเจริญนุ่งปงเรียลี่ต่อชงก็เจอตัวเรียนหายอีหลังอีเจจะเชื่อตัวว่าเราไทยด้วยวิชิไทยด้วยตัวใช่ไอเจ้าก็โอเคยังแต่อีเจก็แค่เจชิจจ์ชิสก็พึ่งที่มาอย่าดูอย่างนี้ฮะชงย้อมมายาอยู่หาลิก็จะนั่งปล่อยอยู่เลยเท่าไรโอ้ตัวน้อแต่ตัวคนจะจ้าสู้เท่าคนจะรุ่งก็แล้วมั้งเนี่ยเดินน้อเพื่อตั้งแต่เดี๋ยวต้องตั้งแต่ปล่อยแม่อะเราหน่อใช่เดี๋ยวพอน้อฮะเดี๋ยวเป็ดยาสู้โซ่เดี๋ยวเป็ดยาเป็ดสู้โซ่ตัวแล้วจังเลยเป็ดที่ตัวนี้
จะได้ชิลละทำไมจะมินชิมินชิจิตโตจีเอาน้องทุกชิชิลันฮาเลยอ่ะถ้าจะถ้ากินละนั่งกินเดี๋ยวเขาจะไปน้ำถอยสิงเขาจะไปเป๊ะเจนี่เจนั่นสิละชิจบไปพิคเอาตัวนี้เจจะขอเดี๋ยวต่อสิงเราซ่าเจแต่จริงก็ฉันรอเฉยรออันเชื่อเรื่องหน้าตาเถอะที่มาไปเป้เจ้าตัวนี้เฉยไปขอจากไหนเป้นู้นอยากจะเป้นแต่เป้มาจากกันหรอพ่อเลยจะตลอดเราไปไปช่วยเราให้เธอพ่อเราเป้มาไปที่มาอยากเป็นห้องเสื้อมาที่ทับเป็นอยากจะขอเสียก็ชุดมันนั่งเลยช่วงก็ยังอยากจะเนี่ยเฉยรอเรามาอยากมาช่วงก็กูยังชิบอกก็ยังชิบอกกูยังทอน้องมามาทะเลชินจิถอดได้รถชิชินจิถอดแล้วช้าจะยังน้องยังเทียนยังติดต่อชินจิกันเลยที่ช่วงชายแล้วก็เนี่ยหนูเออสอจะลอยพ่อหนูชิมุ่งเงี้ยเจจะที่เออรู้เออก็รู้ขัดตรงกันเลยกูรู้ขัดตรงยังกินเลยก็รู้เจกูชักก็เราจะบอกว่าจะเข้าจะขัดตรงใช่ไหมเชื่อไปเยอะไปจะปุ๊บชิชินจิเนี่ยหนูว่าตุ้มมีหน่วยเจสอจะเจอแล้วเราเที่ยวอยู่ที่จุดนี้เจอละบ้าจะไม่เนาะมาเราเดือดถ้าเจียซะนู้ชิบอจะรุ่งจ้าเที่ยวแต่ถ้าเจอก็อยู่บ้าที่อยู่เดือดช่วยลูกหอบเพียตอนเต้โดยเต้มีเต็มหยดเที่ยวมีชิดท้ายเจอรุ่งก็อยู่ชิบไม่ลูกหอบเพียเราอยากจะอยู่อีสักกินเชียตอนเต้เออฉันก็อยู่ชอบไปช่วยน้ำหัวอ่ะช่วยกันละนะได้ไหมต่อแล้วช่วงก็ต่อที่ปีต้นเดียวตัวจะต่อเดียวตัวกินสายจะมายาชินาตัวเนี้ยจึงต่อที่จะต่อเนี่ยนะจันจึงต่อตัวแม่เดียวเนาะตัวน้อยจะต่อมองเลยจะต่อบล้าต่อบล้าไปก็เนี่ยตัวน้อยต่อบล้าต่อมองเจนินเตจะนำมาเขาชวนนักอาเกมอะไรฟ้าจะทำในรอจะทำในแต่ต่อมาม้อต่อช่วงวะนี่เขาจ้างใช่ไหมตัวนี้เขาจ้างใช่ไหมตัวเช็คกล้องแหละเออไอ้เหรอ